여러분 안녕. 이건 매일 섬 소식을 전하는 안내방송이야 구리. 안내방송도 해? 여러분이 생활하는데 도움이 될 만한 정보를 전할 예정이니까 귀 기울여 들어줬으면 해 구리. 그럼 뭔 말하려고? 특별 소식은 없는데 왜 어단디 불러? 그건 그렇고 오늘 짱 춥다 구리. 난 안 추웠는데. 이런 날일수록 눈사람을 만들거나 눈을 가지고 놀면서 체온을 높이는 게 좋다 구리. 알았다고. 눈이 쌓이는 계절에 바깥을 산책하다 보면 작은 눈덩이를 보게 되잖아. 눈을 굴려서 커다랗게 만든 다음에 두 개를 하나로 합치면 눈사람을 만들 수 있으니까 한 번 도전해봐 구리. 오늘은 뭐를 해볼까? 배를 더 따야지. 배를 줍고. 배는 근데 도대체 무슨 아이템에 쓰는 거예요 여러분? 저는 잘 모르겠어요. 많이 혹시 아시는 분들은 저한테 댓글로 알려주시면은 제가 아무것도 없어요. 나 혼자만 재밌어. 나만 재밌으면 돼. 자, 나무를 줍고 눈사람 한번 만들어 볼 거예요 오늘. 자. 뭐야? 이게 뭐야? 벌도 있어? 진짜. 내가 진짜. 오, 눈사람 만들어야지. 눈사람 만들어야지. 얘도 굴려봐야겠다. 근데 제가 알기로는 눈사람이 말도 한다고 하는데 한번 만들어 볼게요. 우와. 힘들어. 오, 굴린다. 오, 뭐야. 오, 눈이 커지니까 굴리네. 오, 안 돼. 뭐해. 그렇지. 옳지. 우와! 오! 얘는 재료가 필요가 없네? 눈만 굴리면 완성이 되는구나. 내 보답으로 아이템 만드는 법을 알려드릴란께. 이거 전라도 말이랑 섞었어. 얼음 지팡이 DIY 레시피를 안 넣어요. 나중에 스마트폰을 확인해보쇼잉. 이 전라도 말을 써 얘. 내가 이것도 드린단께요. 그 아이템을 만들 때 필요한 커다란 눈 결정이여라. 뭐 만드는 건데? 주머니에 넣어놨어라. 이걸 내가 전수해준 아이템을 만들어보쇼잉. 잘생기게 태어나서 행복하구만이라. 못생겼는데? 허벌나게 고맙소잉. 쟤 근데 말 걸면 계속 말을 할 수 있나? 이걸 어디다 써? 눈을 왜 주는 거야? 커다란 눈의 결정. 이거 일단 어디다 쓰는 건지 모르겠는데 혹시 아시는 분은 댓글로 꼭 알려주세요. 이 친구한테 말 걸어봐야지. 안녕. 어라 양밤들. 야 오랜만이다. 나도 너가 오랜만이야. 일주씩이나 얼굴도 안 비치고 뭐 얘네 시간이 진짜 뭐야 이렇게 기다리고 있었네. 알겠다. 너 집에 TV만 봤구나. TV가 없는데 뭔 소리야. 너 말이야 그런 건 나랑 같이 즐겼어야지. TV가 없다고 친구야. 나 눈 왜 이래 근데? 내 눈 왜 이래? 마음 아파. 마음 아파. 여러분 펄이 쏘인다고 조심하란 말도 안 해주고. 안녕. 양반들님 안녕 구리. 나한테 하고 싶은 말 있어 구리? 뭐든지 편하게 말해봐 구리. 뭘 하면 될까? 어디 보자 구리. 이 섬은 자연이 풍부하니까 분명 곤충이나 물고기도 엄청 많을 거야 구리. 곤충 잠자리채로 물고기 낚싯대로 잡을 수 있어. 생물 채집을 즐겨봐. 근데 나 잠자리채가 없는데?
잠자리채는 어떻게 만드는 건데? 자, 그러면은 내가 뭘 해야 될지 모르니까 DIY. 이건 뭐야? 난 잠자리채 만들 수 있어. 나뭇가지가 다 있는데 나? 우와, 도끼. 근데 이 눈 모양은 뭐죠, 여러분? 이거? 커다란 눈의 결정. 이거 뭐만, 얼음 지팡이. 우와. 나 이제 만들 수 있어. 엉성한 도끼. 도끼는 어디다 쓴지 모르겠는데, 일단 저는 잠자리채를 먼저 만들어 볼게요. 자, 그러면 다시 들어가서 잠자리채를 만들어 보도록 하겠습니다. 재밌어. 자, 너굴 작업대를 빌려서 DIY를 해볼까? DIY 할래. 자, 잠자리채 만들어 볼게요. 이걸 만들래. 뚝딱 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 뚝딱. 우와, 더 만들래. 자, 이거를 도끼도 있어. 도끼 만들어 봐야지. 근데 왜 이렇게 약하게 생겼지? 몇 번 쓰면 부러질 것 같은데? 둥딱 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 둥딱. 완성! 엉성한 도끼! 그만 만들래. 잘못했어. 빽. 가자. 자, 그럼 잠자리채를 들고, 근데 겨울이라 곤충이 없는데? 햄스틴! 얘 햄스터는 아닌데? 누구지? 밤돌이. 아니야, 됐어. 안녕. 잘못 말했어. 내 친구 만나러 가야 되나? 자, 나뭇가지를 줍고. 내 친구 햄스틴. 얘 아니야. 어딨지? 햄스틴. 내 친구 햄스틴 바다 보러 갔니? 안녕. 야. 오랜만이야. 나 TV 보다 왔다. 친구가 TV도 없는데. 나 혼자서 아주 격렬한 근육통과 온몸. 야, 너 나랑 운동 한번 해야겠다. 그래, 안녕. 오. 자, 낚싯대를 꺼내서 이제 저 잘해요, 여러분. 자, 들기. 봐라. 걸어. 물어라. 뭐야. 뭔데? 오징어! 처음 잡아봤어, 오징어. 잘 부탁해. 팔아야지. 소라도 줍고. 아니다. 이거 아니다. 고동도 줍고. 오징어 잡았다. 뭔가 오늘 느낌이 좋아요, 여러분. 이건 뭐야? 조개. 대어다. 자, 물어라. 기다려봐. 너 내가 잡는다. 물어라. 봤다. 물어라. 넌 누구니? 요래. 뭐야? 오징어 또 잡았다. 요래. 이거 뭐야? 주머니에 무슨 보틀 물병을 주었는데 이게 어디다 쓰죠? 메시지 보틀이래요. 열어서 봐볼게요. 기운이 넘치는 누군가에게 이걸 준 네가 바로 행운하다. 근육의 상태를 확인할 수 있는 거울 DIY 레시피를 선물할게. 이것만 있으면 언제든 네가 원하는 몸을 상상할 수 있다고. 너한테 도움이 되면 좋겠다. 나 이미 몸 좋은데. 배우기. 수임 한번 만져주고. 자, 목재 테이블 거울 레시피를 배웠다. 자, 필요 없어. 자, 이걸 보는 동물의 숲을 좋아하는 여자친구는 도대체 저한테 뭐라고 할까요? 저도 궁금하네요. 찍하는 친구. 친구야, 왜 가니?
너 자꾸 밀당하네, 나랑. 봤다! 봤다! 봐라, 봤다! 누구야? 처음 보는 물고기야. 뭐지? 납줄개를 잡았다. 자꾸 귀여워. 나랑 닮았어. 나뭇잎 줍고. 나 아까 문 벌들. 아씨, 겁내 아파. 잠자리채로 잡아볼게요. 눈 결정을 잡을 수 있다고 하는데 한번 잡아볼게요. 우후! 와, 눈 결정이야. 녹지 않게 조심해야 해. 녹아, 이거? 녹나요, 여러분? 자, 이번에 낚싯대로 바꿔서 자, 물고기를 또 잡아볼 건데요. 자, 못 잡을 것 같아요. 자, 빠르게 포기하고. 잠깐만. 나비야. 가지마. 나 잡을 거야. 너 잡을 거야. 뭐야? 오호! 나비! 배추잎 나비! 하얗고 매력적이야. 눈 결정 너로 잡을 거야. 없어졌어. 뭐야? 없어졌어. 근데 겨울에도 나비가 있다. 뭐야? 잘 조져. 나 이제 잘 나온 것 같아. 눈 결정이야. 녹지 않게 조심해야 해. 자, 집어넣고. 자, 너구리한테 가자. 자, 너구리한테 가볼 거야. 안녕. 양발눈님 안녕. 안녕, 구리. 나한테 하고 싶은 말 있어, 구리? 뭐든지 편하게 말해봐. 생물을 잡았어. 그래, 친구야. 잡았다고. 자, 너랑 닮은 오징어. 닮았지? 누가 봐도 오징어잖아, 친구야. 오케이. 그리고 또 있어. 누구랑 전화를 받아? 말 중에? 부엉씨? 나 부엉이랑 지금 못 봤는데. 그래서 말하는데 부엉씨한테 보여주려고 손님의 도움을 받아서 이 섬 생물들을 모으고 있어, 구리. 응? 어디 보자. 하나, 둘, 셋. 지금까지 5마리 모았어, 구리. 뭐야? 알았어? 나한테 맡겨, 구리. 아니, 자기들끼리만 이야기하고 나는 전혀 모르겠는데 무슨 말을 한 거야, 저게? 나한테 말을 해줘야지. 박물관 관장한테 온 전화였어? 부엉씨라는 데 말이야. 섬의 생물에 대해 얘기했더니 아니나 다를까 관심이 많더라고, 구리. 그래서 이참에 이 섬으로 직접 조사하러 오겠대, 구리. 그래서 말인데, 양발톱님, 내 이름이 왜 이렇게 발음하기가 어렵냐? 내가 지었는데. 생물을 찾으면서 겸사겸사 부엉씨가 머무를 텐트를 자리도 마련해주면 안 될까, 구리? 내가 또 찾으라고? 일만 시키네, 아주. 어이가 없네. 뭐 해줄 건데, 그래서? 알았어. 안녕. 자, 어디다 지어줄까? 너 내 집 근처에서 살아. 내 감시 받으면서. 여기다. 텐트. 상상해보기. 집이 나보다 좋아. 얘 뭐야? 오케이. 넌 내 근처에 살아. 텐트 위치를 정했다. 내 눈 어떡할 거냐? 진짜. 눈 어떡할 건데? 내 눈. 다시 가야지. 난 좀 요령이 생긴 것 같아요, 여러분. 재밌다. 처음 하는데. 양반도님. 찾았어. 잊고 말고. 정말 고마워. 부엉씨한테 내일 당장 와도 된다고 연락해둘게, 구리. 그보다 양반도님. 발음 겁나 어려워, 진짜. 마일은 잘 모으고 있어, 구리?
재촉하는 건 아니지만 이주 비용도 잊지 말고 꼭 지불해줘 구리. 알았다고 이 사채업자야. 내일은 그만 불러 발음하기 어려우니까. 에이씨 이름 왜 이렇게 어렵게 지어잖아. 흔들어. 오 나뭇가지도 나와. 배만 나오는 게 아니네. 우와. 고인물 여러분 저한테 약간 깨알 팁이나 이런 거 알려줄 거 있으면은 좀 알려주세요. 저 아직 그 동린이라서 여러분이 보실 때 재밌게 보실 수 있겠지만 저는 아직 새로운 게 너무 하나하나 다 새롭고 신기해요. 근데 저는 원래 이런 게임을 좋아하는 편이 아니었는데 직접 해보니까 너무 재밌어. 이거 어떡할 거야 이거. 어떡할 거야. 오 눈 결정 눈 결정. 아니야 아니야. 뭐야 눈 결정 잡으려고 그랬는데 배추인나비를 잡아버렸네. 가지마 브라운 아이즈 가지마. 가지마. 이쪽으로 와. 내가 잡아줄게. 오 잡았다. 녹지 않게 조심해야 해. 잠깐만 물고기 있는데? 이제 안 잡아야지. 또 무슨 말 하려고. 여러분 너구리야 구리. 오늘 뉴스는 오늘 부엉씨라는 분이 헬섬 새 가족이 되었어. 부엉씨는 헬섬의 생태계에 관심을 갖게 돼서 조사를 위해 이주해 오게 되었어 구리. 주민 여러분이 많이 협력해 줬으면 한다니까 관심 있는 분은 부엉씨 텐트에 한번 찾아가봐. 나 가봐야지. 그럼 오늘 또 헬섬에서 즐거운 하루 보내 구리. 안녕. 부엉씨 안녕. 부엉씨 집 가봐야지. 부엉씨 안녕. 내가 또 궁금한 건 못 찾는 성격이죠. 부엉씨 안녕. 새로운 친구 안녕. 오호 처음 뵙겠습니다. 저는 부엉이라고 합니다. 얘는 특이한 말투를 안 쓰네. 헬섬의 흥미로운 생태계를 조사하기 위해 왔습니다. 이야 덕분에 무사히 이사를 마쳤습니다. 내가 다 정해줬잖아. 곤충이나 물고기를 발견하시면 자기한테 갖다 달라고? 팔면 안 돼? 나 돈 벌어야 되는데 나 지금 빚이 얼만데. 나 근데 굳이 저렇게 생태계 전시 안 해도 되는데 필요 없는데. 그건 너 일이잖아. 양반들님 스마트폰으로 데이터를 보내드리겠습니다. 이따 확인해볼게. 뭔데? 뭐 왔다. 오 높이뛰기. 사람들 보니까 이거 그 강을 뛰어다니긴 하던데 한번 만들어 볼게요. 네 그만 말해. 그래 가자. 알겠어 15종류 전시품을 더 필요하니까. 와 진짜 말이야 방구야. 이제 5가지라 그랬는데 언제 10가지를 모아요 여러분. 이거 노동이네. 노동착지야 노동착지. 고용노동부에 신고해야지 이거. DIY 레시피. 커다란 장대. 이거다. 삽도 만들 수 있어 이제. 나 만들 수 있는 거 엄청 많은데? 일단은 삽이랑 제가 그 높이뛰기 멀리뛰기 장대를 한번 만들어 보도록 할게요. 높이뛰기 장대. 자 가도록 하겠습니다. 잠깐만 뭐가 있었는데? 마일리지 항상 확인해야죠 여러분. 그죠? 마일리지 얼마 주냐? 300. 짜다 진짜 너는. 역시 사채업자야. 나가고 장대. 단단한 목재? 단단한 목재를 어디서 구해요 여러분? 부드러운 목재 이거 어떻게 구해? 도끼. 맞다 도끼 있었지. 들기. 근데 이거 진짜 신기하다. 우와 치즈야? 짜다. 왜 3번밖에 안 나와. 나무는 큰데. 줍고 단단한 목재다. 맞죠 여러분? 저거 단단한 목재가 안 나오네요 여러분. 이야 시작.
뭐야. 아! 새똥구리 처음 발견했는데. 여러분, 제가 뛰면은 얘네들이 다 도망가. 물고기뿐만이 아니라. 와! 안 돼! 제발 오지 마! 오지 말라고, 짜식아. 여러분, 제가 재수가 없나봐요. 또 쌓였어. 새똥구리. 단단한 목재다, 저거. 맞죠, 여러분? 안 돼, 제발. 진짜 제발! 누나, 거기 왜 있는 거야? 와, 진짜 말이 되냐? 짜증나. 이건 내가 희생하고 받는 마일은 좋은 게 아니잖아요, 여러분. 그죠? 진짜 어이가 없네. 얼마 주는데? 300 줄 거잖아요. 나 마일 많이 모았다, 벌써. 2,900 모았어. 우와. 와, 근데 진짜 벌써 이거 무섭다, 이거, 은근히. 뭐 도망가게 되네. 진짜. 짜증나. 때려봐. 돈 모아야 돼요. 뭐야? 또 만들어야 되나? 여러분, 이거 또 만들어야 돼요? 잠깐만, 나 그러면 단단한 목재가 4개인데. 또 만들어야 돼? 여러분, 제가 새똥구리를 한번 잡아볼게요. 자. 야, 잡았어, 새똥구리 잡았어. 벌에 2번 쏘인 보람이 있다. 이거는 진짜. 자, 한번 만들어 보도록 할게요. DIY를 해볼까? 지금 할래. 자, 도끼리 만들 거예요, 저는. 만들래. 둥떡. 오, 빨라. 완성! 그만할래. 자, 도끼를 들고. 자, 여기서 도끼로 바꿀 거예요. 자, 들기. 자, 나무를 칠 건데. 단단한 목재 나와라. 나왔다. 이 은근 단단한 목재가 잘 안 나오네요, 여러분. 전 몰랐는데. 자, 여기서 그러면 만들어 봐도. 아니야, 왜 그래? 왜 이래? 이 가운데로 안 하면 안 들어가지네. 그죠? 제가 진짜 새로운 걸 많이 배워요, 여러분. 재밌어. DIY를 할래. 지금 할래. 자, 장대를 만들 건데요. 제작가는 높이치기 장대. 이거 만들래. 오케이. 가르쳐서 만들 수 없다는데? 팔고 싶어. 그래. 기다려봐. 자, 배 결정. 배 하고. 자, 너 먹어. 많이 준다. 1000벨. 팔게. 또 있어. 물건 팔라고. 그래. 벌집. 자. 얼마 줄까? 왜 이렇게 싸? 2번이나 쏘였는데 나는. 여러분, 벌집도 나중에 뭐 DIY 할 때 필요한가요? 전 잘 몰라가지고. 자, 이번에 한번 만들어 보도록 할게요. 자, DIY 할래.
제작 가능. 만들래. 뚝뚝뚝뚝뚝뚝뚝뚝뚝뚝. 완성! 아니야. 그만 만들어. 삽? 삽도 만들어야겠다. 만들래. 뚝뚝뚝뚝뚝뚝뚝뚝뚝뚝. 완성! 아니야. 왜 자꾸 더 만들래? A를 자꾸 혼자 눌러. 친구야. 나가야지. 그래. 자, 새로 만든 장대를 한번 써보도록 할게요. 들기. 우와! 오, 길어져. 이거 뭐야? 뭐야? 여러분, 이거 뭐예요? 똥꼬처럼 생겼어. 똥꼬처럼 생겼어. 이거 뭐야? 들기. 이거 한번 파보고 싶다. 이 방향 조절도 해야 되네. 우와, 뭐야? 우후! 화성이다! 우와, 꽃이야! 잠자리채 들고 있어야지. 아닌데? 나뭇가지는 필요할 것 같으니까 항상 줍고. 여기는 어떻게 올라가요, 여러분? 저 올라가고 싶은데. 우와! 새로운 게 많아요. 오! 처음 와봤어. 우와! 이게 어디까지 있는 거예요, 여러분? 왜 안 올라가져요? 저 왜 안 올라가져요? 나 올라가고 싶어. 막 궁금증이 생기는데? 이거는 언제 할 수 있어요, 여러분? 들기! 흐이야! 안녕, 부엉아. 안녕? 기증하신 물건 가져오셨거나 제가 도와드릴 일이 있다면 언제든지 말씀해주세요. 기증할래? 응. 많은데? 자, 쇳덩구리. 이거? 쇳덩구리. 찾기 힘들었어. 좋아하지 않아도 받아. 너가 어차피 여기 박물관 만들어야 된다며. 아니, 괜찮아. 있어. 기다려봐. 화석. 너가 좋아하는 화석. 그래. 그럼 감정부터 해보겠습니다. 감정을 왜 해? 돈 줄 거야? 여러분, 기증은 돈 못 받죠? 이름이 어려우니까 패스할게요. 박물관 개관까지 크게 한 걸음 다가갈 수 있을 것 같습니다만, 무슨 말 하려고? 어떠십니까? 이 화석을 저에게 기증해 주지 않겠습니까? 기증할게. 그래. 얘 이거 갖고 튀는 거 아니에요, 여러분? 나중에? 무슨 말인지 모르겠어요. 이름이 너무 길어요. 좀 바빠서. 또 기증할 수 있나? 나비도 기증할 수 있죠. 회추인나비 가져가. 그래, 너가 좋아하니? 이것도 싫어해? 너 뭘 좋아하니? 어이가 없네. 박물관은 왜 갈래? 곤충은 싫어. 설명 들을래 눌러버렸어요, 여러분. 말 겁나 많아. 있어. 그래, 다 줄게. 다 털어가라, 내 주머니. 그래, 너가 좋아하는 조개다, 이 자식아. 납줄개, 물고기. 가져가. 그래. 알았어. 아니야. 유서가 신중하게 선택해. 아니야, 사양할게. 양토목 신중하게 선택해. 그렇지, 잘했어. 글은 끝까지 읽어보는 거야. 그렇지. 기증품 소중히 보관하도록 하겠습니다. 알았어. 11종류? 알았어. 말 겁나 많았지. 잠깐만요, 여러분. 저 나비 잡아야 돼서 말 걸지 마세요. 저 나비 잡을 거예요. 자.
어딨지? 안 보여. 잡았어. 무슨 나비야? 왕 얼룩나비 없던 거다. 이런 기능이 있었어. 반대로 들으면 다시 돌아와. 던져. 그렇지. 물어라. 이게 한 번에 물 때도 있네. 뭐야? 처음 보는 물고기다요. 빙하우. 낚싯대 부러졌대. 낚싯대 어떻게 만들었지? DIY를 들어가서 뭐가 필요한지 봐야겠어. 나무까지. 자, 장대로. 이거 아니야. 이걸로 하면 돼. 띠링. 그렇지. 넘어가자. 너구리 집으로 가서 만들어야지. DIY 해야지. 자, DIY 하러 가볼까? 자, 낚싯대를 한번 만들어 볼까? 나뭇가지가 6개나 있구나. 자, 만들래. 둥떡. 완성! 아니야. 왜 자꾸 너 A만 눌러, 유서가. 유서가 아니야. 본명 말하면 안 되는데. 가보자. 상태 들고. 뭐야? 이거 뭐야? 뭐야? 죽었어. 여러분, 사람이 죽어있어요. 뭐야? 내가 아무리 잘 먹게 생겼어도 뭘 먹어, 친구야. 일어났어. 왜 영어를 써? 눈썹 색깔이 보니까 외국인이구나. 내가 너 구했지. 무슨 논란? 뭘로 구조 요청을 할 수 있는 거야? 왜? 고장났어? 야, 당연히 고장났지. 너 지금 떠밀려 온 거야, 친구야. 통신 부품 장치? 뭔데? 일단 찾아주기 해볼게. 뭔데? 그럼 얘도 내 주민으로 데리고 올 수 있는 거예요, 여러분? 네. 어떻게 찾는 거야? 노동이네. 와. 5개를 언제 찾아요? 저 괜히 했나봐요. 돈이야! 5,000벨이야! 구멍에 붓기. 찾았다. 근데 이거 진짜 주의 깊게 봐야겠다. 어렵다. 어디? 대여다. 이건 대여다. 봐라. 이거 진짜 눈이 사시야? 이걸 못 봐? 봐라. 뭔데? 넌 누군데? 누구야? 우와! 큰잎배스인가? 농어? 기증했나? 뭐야? 왜? 나이스! 물고기야. 잡아보자. 야! 봤니? 봐라. 봤다. 뭐야? 넌 누구야? 우와! 오호! 돔이야! 바꿔야 돼, 이건. 뭘 버릴까?
조개 바지락. 삽으로 바꾸고. 저기 있다. 찾았다. 부품 5개 다 찾았어. 여러분, 저 다 찾았어요. 자, 가자, 유서가. 가자. 아이, 본명 말하면 안 되지. 가자. 진짜, 찾기 겁나 힘들어. 뛰어. 잠자리! 잠자리 어디 갔어? 이거 아닌데? 어디가? 야! 어디가? 내가 너를 잡으러 다시 가야겠니? 잡았다! 잠자리 잡았다! 자, 이제 가자. 룰루루루루루루. 어딨니? 어딨어? 내가 막노동했어. 너 때문에. 진짜 노동이랑 노동 다 했어. 그래. 뭐 줄 거지 너? 그래, 땡큐는 없어. 공짜는 없어. 나중에? 와, 빚 갚을 수 있대요. 사채업자 자식. 이 사채업자 자식 어딨어, 지? 안녕, 나 빚 갚으러 왔어, 빚쟁이. 사채업자. 응. 2주 비용. 응. 다 갚았다. 드디어 갚았다. 비청산했다. 그래. 그만 좀 시켜. 양밤돌님. 텐트 생활은 어때, 우리? 평범해. 맞아, 잘 적응했지, 너 때문에. 막노동은 그렇게 시켰는데. 뭐야, 또 상품 팔려고 하네, 아주. 쟤는. 어이가 없네. 하고 싶은 말 있어. 마이홈 상담. 나 집 있어야 돼. 응, 지어야겠어. 98,000벨? 이거 언제 갚아? 방금 빚 갚았는데. 그래, 우리 대한민국은 거의 다 빚이니까. 자, 그래. 고를 수가 있어? 나는 검은색. 다른 색도 있어? 나 파란색. 하늘색. 응? 업그레이드 줘야죠? 보내줬다고 하겠지, 또 메시지로 나한테. 오, 녹음 마일리지 플러스는 특별한 조건을 달성하면 추가 마일을 받을 수 있는 특별한 혜택 프로그램이야, 구리.